느껴지는가? 이 불길한 기운을 서둘러 몰아내야 한다. 기억하게. 길은 항상 있다는 것을. 멈추지 말고 무릎을 내딛게. 아무리 강력한 휘둘리지 않는다면 중심을 넘어선 힘. 그 의의를 아는가? 전부는 나야. 이 기운에서 자네를 증오가 느껴져. 전부는 나야. 주저하지 말게나. 결수가 될 것이다. 내면했던 현실에 맞서 고통은 고통처럼 깊게 그리워졌어. 이제 모든 점이 올 것이다. 그 힘이 향해야 할 곳을 찾게 한결나고. 부디 버텨주게. 스스로를 믿고 진짜 문제는 조금이 너무해. 우리가 물러서 끝장났어. 내면을
쉽진 않겠지. 용과 마지막 차원 넘어 노만이 가득하네. 내 결단이 결세가 될 것이다. 외면했던 현실에 맞서 고통은 폭풍처럼 짙게 드리워졌어. 이제 그 폭풍을 넘어 새로운 시절이 올 것이다. 자네의 힘은 충분하다. 아무리 강력한 휘둘리지 않는다면 이겨낼 수 있는 용과 마지막 아무리 강력한 힘이 휘둘리지 않는다면 이겨낼 수 있네. 세계의 진실 중심을 넘어선 그 의미를 아는가? 될 수는 없다. 다행이군. 자네의 도움 덕분이네. 아직도 힘이 한심하고 가겠네.
지켜야 할 것은
준비하게. 저 너머의 세계로 갈 시간이네. 아직 끝나지 않았네. 완전히 이뤄내야만 간다. 이건 어땠나? 그들로 이곳을 지켜내야 해. 정말을 불러올 것이다. 그렇지 못하다. 요정치고 있다. 모든 마력을 쏟아내서라. 이곳을 지켜내라. 고작 이 정도씩 넘어설 수 없다. 무엇도 구할 수 없다. 찰나보다 짧게 느껴질 것이다. 마침 돌아오는 그 순간이었다.
돌아가리라. 몰아내는데 집중하. 오래 마이어의 모두가 힘을 모았지. 백호와 중천. 그리고 천하천 연계. 그 모든 것을 지키기 위해만. 이건 어떤가? 모든 것을 가장 높은 자네가 찾는 곳, 이 힘을 막아서고 있다. 흐름이 역전되었다. 자네 말대로 그 너머를 보아주리. 소멸한 존재가 느껴진다. 심각한 고통도 전해진다. 그들의 눈을 알아주길 수명을 믿으면서 본질을 놓쳐선 안 된다. 꿰뚫어보길. 그 안에 담긴 이극을 말일세. 준비가 되면 모든 치고 있다.
찰나보다 짧게 느껴질 것이다. 마침 그런 그 순간이야. 시작일지. 방법이 필요해. 쏟아내서 난 이곳을 지켜내겠다. 이 정도씩 넘어설 수 없다. 무엇도 구할 수 없다. 기운을 몰아내는데 집중해. 공격의 힘이 느껴진다. 오랜 마이어의 바람에서 모두가 타는 세키와 중천. 그리고 청청. 그 모든 것을 지키기 위해 말이야. 종말이 나가야만 했어. 마지막까지 방심하지 말게. 수면하지 못한 존재가 느껴진다. 더 진해진다. 고통이니 그들의 의미를 알아주길 바라. 수많은 의문 속에서
기지를 놓쳐서 안 돼. 곧 꿰뚫어보길 바라. 그 안에 있는 비극을 말이지. 준비가 그 너머를 도와주기. 부지런히 움직여. 받아보시. 그자의 힘 차원 너머로